조금만 더. 됐습니다. 됐습니다. 이 정도 하면 되지 않을까? 만추가 이제다 싶었는데 그냥 며칠 사이에 겨울로 들어서 버렸습니다. 입동이 지나고 바로 겨울이 되네요. 겨울. 물이 얼었습니다. 이 앞에 보이는 요 산 언덕 가장 낮은 쪽을 넘어서 계곡으로 2km를 올라가서 그 바위 밑에 호스를 꽂아뒀는데 뭐 추워지면 영하 8도, 영하 10도, 읍내 기준으로 영하 8도였으니까 여기는 한 2, 3도 정도가 더 내려갑니다. 그러니까 안 올 수가 없겠죠. 2km가 넘는 호스가 그냥 노천에 계곡을 따라서 걸려 있다 라고 생각하면은 안 오는 게 이상하죠. 얼으니까 물이 안 나와요. 물이 안 나오니까 아침에 아무것도 못하고 뭐 화장실은 재래식 퍼세식 화장실을 쓰고 물은 내려둔 커피를 마시고 끓여뒀던 국수를 데워서 먹고 아랫집으로 나무하는 일을 도와주러 갑니다. 겨울용 장작을 샀는데 그거를 뭐 자르고 도끼질하고 하는 거를 동네 그냥 포마시처럼 하고 있습니다. 이렇게 물 온 거 봐. 이거 뭐야? 물이 어디서 떨어지는 거야? 저기 왜 틀어놨나? 얼음이 얼었어요. 겨울입니다. 겨울 인정. 뭐 오늘부터 좀 따뜻해진다고 하니까 좀 기다려 봐야죠. 기다려 보는데 오늘 오신다고 하시는 게스트분들이 계신데 야 이거 전화를 해야 되나 어쩌야 되나 어떻게 해야 되나 약간 대략 난감하네요. 물이 한낮에 되면 오늘부터 날씨가 풀린다고 하니까 열릴 거는 같은데 나올 것 같은데 글쎄 또 아침이면 또 내일 아침에 또 얼지 않을까 하는 염려 때문에 기다려 보죠 뭐. 깊은 가을 경치를 보러 오시는 분일 텐데 분들일 텐데 좀 불편하면은 어쩔까 생각입니다. 좀 불편하면 불편한 대로 그런 뭐 나름의 의미도 재미도 있는데 그걸 알고 오시는 것과 모르고 오시는 것. 겨울에는 원시 생활로 돌아갑니다. 게스트하우스 덕산터는 겨울에는 그냥 아무것도 없다. 아궁이 불 때고 옛날처럼 살아야 됩니다. 자, 나무를 하러 갑니다. 세수도 못하고 양치질도 안 했고 뭐 세수 안 하고 뭐 양치질 안 하는 거야 뭐 상관이 없는데 또 하다가 또 안 하니까 또 찜찜하네요. 계속 안 하면 괜찮은데 아예. 가을 덕산아 가을. 잔치 쭈쭈쭈쭈쭈.
겨울 준비. 참나무를 한 차를 샀습니다. 물론 이건 제 나무는 아니고요. 아랫집 한식이 형네 나무입니다. 저는 이렇게까지 살 이유를 잘 못 찾아서 사지 않는데, 이 아랫집 한식이 형님은 겨우 내내 벽난로를 떼기 때문에 벽난로에 나무가 사실 좀 많이 들어가요. 그래서 나무 먹는 난로. 자, 그래도 이 한 차면은 1년은 뗀다고 합니다. 자, 이거를 계속 지난 한 일주일에 이어서 또 작업을 해야 됩니다. 자르고 장작으로 패고, 그 일을 뭐 동네니까 십시일반 도와서 일을 하러 왔습니다. 나무
50년 10개지. 50년 되겠다. 너무 얇아, 이쪽은. 너무 튼튼하고 세지. 50년 다 됐죠. (2 년) 전에는 운반비까지 한 차에 100만 원을 주고 사왔는데, 올해는 무게로 사서 톤당 11,000원, 11만원. 톤당 11만 원. 그래서 10톤을 샀습니다. 10톤. 10톤에서 약간 부족하게, 여기가 길이 오지다 보니까 오다가 뭐 걸리는 게 있어 가지고 약간 높이를 좀 낮춰서 9점 몇 톤을 샀습니다. 그래서 100 얼마가 들었고, 운반비 따로 25만 원이 들었습니다. 그래서 125만 원, 그러니까 130만 원 정도 들었습니다. 그동안 2년 동안, 그러니까 100만 원에서 130만 원이니까 물가가 30% 오른 건가? 30% 오른 거죠. 나무값, 물가. 하지만 올랐다 손 치더라도 이렇게 거진 100년이 된 이 참나무들, 죄송하긴 하지만 이 나무들의 운명이 이 용처에 맞게 자라났기 때문에 그 용처에 맞게 잘 따뜻하게 겨울을 나겠습니다. 자, 지금부터 그럼 90년이 넘은, 대략 세어본 결과 90개 정도 되는 나이테를 가진 참나무를 깨겠습니다. 자르는 데도 힘이 들지만 패는 데는 어떨지 한번 도끼 신고. 아우! 한 방에 되게 단단해. 한 방에 다시. 자, 나무가 깨지는 소리, 한 방에 딱딱 나가는 소리는 나무가 깨지는 소리가 딱딱 납니다. 안 깨지는 소리는 달라요. 자, 하나, 이 정도면 됐나? 더 작아야 되나? 와, 하게.
도끼질, 덕산기 계곡의 도끼질 신공. 하나, 둘, 거의 100년 된 참나무입니다. 셋, 넷, 나갔습니다. 다섯, 여섯, 와, 100년 된 참나무를 6번, 7번, 여덟, 9번. 안 클 것 같아. 11, 한 번 더 하면 되겠다. 12, 13, 13번. 자, 제가 나이테를 90 몇 개까지 세다가 못 셌는데요. 좋기 100년은 넘은 참나무를 우리가 불과 뭐 1분도 안 되는 시간에 이게 한 토막이지만 팼습니다. 패서 이걸 떼고 따뜻하게 겨울을 지내면은 이 나무는 나무로서의 역할을 충분히 마지막 소임을 다 한 거라고 감사하게 생각을 해야 되겠죠. 물론입니다. 항상 맑은 공기를 우리한테 주고 마지막 순간까지 이게 따뜻함을 주시고 가시는 참나무님 고맙습니다. 역할을 다 하고 떠나는 나무. 뭐 자연 모두가 그렇습니다. 사람도 동물도 이런 자연 속에 있는 나무들도. 잔치도 사는 동안 건강하게 사세요. 잔치 건강하게 삽시다. 재밌게 살자. 재밌게 삽시다. 겨울나무. 가능하면 다 팽이할지 모르고. 겨울 준비 장작을 이제 받고 해다가 갑자기 오늘 비가 와요. 그래서 오늘은 작업을 못하고 다른 일들을 하다가 지금 저녁에 삼겹살 스몰 파티를 합니다. 우리 덕산이와 잔치강아지 불러서. 잔치. 하하, 갑자기 비가 와요. 비가 오니까 눈이 올 것 같은데 알 수가 없습니다. 지금 현재 기온은 지금 영상 아직은 영상입니다. 밤 되면 영하로 떨어진다고 하는데 덕산이 다 먹었니? 다 먹었냐? 비켜. 산속에서 삼겹살을 왜 이렇게 자주 먹냐고요? 힘쓰는 일을 많이 하다가 보니까, 그리고 또 게스트분들이 오시면 거의 산에서 삼겹살들을 많이 구워 드시는데, 그러다 보니까 뭐 종종 먹게 됩니다. 거의 하는 일들이 다 중노동에 가까운 노가다라. 자, 먹고 힘내서 내일 또 힘차게 또 다녀야죠.